హాయ్ ఫ్రెండ్స్, ఆల్ వన్ ఛానల్కి స్వాగతం. ఈరోజు మనము ఫ్రిడ్జ్ గురించి తెలుసుకుందాం ఫ్రెండ్స్. మన ఇంట్లో గృహోపకరణాల్లో ముఖ్యంగా ఫ్రిడ్జ్ గురించి మనం ఈరోజు తెలుసుకుందాం. చాలామంది ఇళ్ళలో చాలా అరుదుగా ఫ్రిడ్జ్ ఆన్ కాకపోవడము, లేదంటే డీ ఫ్రిడ్జ్లో పూర్తిగా ఎక్కువ గడ్డలు కట్టడం జరుగుతుంది. దీనికి ముఖ్య కారణం థర్మోస్టాట్ కాయలిపోయినా ఇట్లా మనకి డీ ఫ్రిడ్జ్లో ఐస్ గడ్డలు కట్టడం లేదా ఫ్రిడ్జ్ ఆన్ కాకపోవడం జరుగుతుంది. దీని ముఖ్య కారణం ఫ్రిడ్జ్లో ఉన్న థర్మోస్టాట్ పని చేయకపోవడం. దీని గురించి ఈరోజు మనం తెలుసుకుందాం ఫ్రెండ్స్. ఈ ఫ్రిడ్జ్కి ఎక్కువగా ఐస్ గడ్డలు కావడం జరుగుతుంది. మనం ఈరోజు దీన్ని పరిశీలిద్దాం. ఇట్లా మనకి డీ ఫ్రిడ్జ్ బాక్సుల్లో పూర్తిగా ఐస్ గడ్డలు కట్టడం జరిగింది. దీన్ని మనం ఇట్లా మొత్తం పూర్తిగా థర్మోస్టాట్ పోయిన కారణంగా మనకి ఇట్లా డీ ఫ్రిడ్జ్లో మొత్తం ఇట్లా ఐస్ గడ్డలు కట్టడం వల్ల మనకి కాయగూరలు కింద అడుగున కాయగూరలు కుళ్ళిపోవడము, చెడిపోవడం ఇట్లా జరుగుతుంది. దీనికి థర్మోస్టాట్ కాయలు పోవడం వల్ల మనకి ఇట్లా కంటిన్యూటీగా మనకి ఐస్ గడ్డలు కట్టడం జరుగుతుంది. మనం ఇక్కడ ఫ్రేమ్కి స్క్రూలు ఉంటాయి ఫ్రెండ్స్. ఇక్కడ మీకు వీడియోలో చూపించిన సైడ్ ఇక్కడ ఒక స్క్రూ, ఇక్కడ దీనికి ఆపోజిట్లో ఒక స్క్రూ, కింద అడుగున ఒక స్క్రూ ఉండడం జరుగుతుంది. ఇక్కడ మీకు ఐస్ ఉంది కాబట్టి ఇక్కడ స్క్రూలు కనపడడం లేదు. ఇట్లా థర్మోస్టాట్ పోవడం వల్ల మన కరెంటు బిల్లు కూడా ఎక్కువగా వస్తుంది ఫ్రెండ్స్. ఇట్లా మొత్తం మన స్క్రూని తొలగించుకోవాలి. చుట్టూ లోపలికి ఏమి ఉండవు ఫ్రెండ్స్. ఇట్లా ఫ్రంట్ సైడ్ ఐస్ అంతా కరిగిన తర్వాత మనకి కనపడడం జరుగుతుంది. మొత్తం స్క్రూలు మొత్తం 2 కానీ 3 కానీ ఉంటాయి స్క్రూలు ఫ్రెండ్స్. మొత్తం అవి మనం పూర్తిగా తొలగించుకున్నాం. ఈ థర్మోస్టాట్ సంబంధించిన కేబుల్ ఈ డీ ఫ్రిడ్జ్ బ్యాక్ సైడ్ బాక్స్కి కనెక్ట్ చేయబడి ఉంటాయి. ఇది మనం తొలగించుకోవాలి. ఇట్లా ప్లాస్టిక్ స్ట్రిప్ ఉండడం జరిగింది. ట్యాగ్ తీసేసి ఉన్న అది ఇట్లా ఈ కేబుల్ తీసేసుకోవాలి ఫ్రెండ్స్. ఇట్లా మనకి ఒక లైటు థర్మోస్టాట్ కాయిల్ ఉండడం జరిగింది. ఈ బాక్స్లో ఇక్కడ లైట్ వస్తుంది. ఇది థర్మోస్టాట్ కాయిల్ ఫ్రెండ్స్. మనకి థర్మోస్టాట్ పైన ఫ్రిడ్జ్ కూడా ఆన్ కావద్దు ఫ్రెండ్స్. ఈ ప్రాబ్లం కూడా ఇప్పుడు మనం థర్మోస్టాట్ కాయిల్ని తీసేద్దాం. ఆ బాక్స్ నుంచి బయటికి తీసేద్దాం. ఇది థర్మోస్టాట్ కాయిల్. ఇది పని చేయకపోయినా డీ ఫ్రిడ్జ్లో కంటిన్యూగా మనకి కూలింగ్ కావడం జరుగుతుంది. దీనివల్ల కరెంటు బిల్లు ఎక్కువ వస్తుంది. ఇది పాత థర్మోస్టాట్ కాయిల్. దీన్ని షాప్కి తీసుకొని పోతే మనకి కొత్తది థర్మోస్టాట్ సేమ్ యాజ్ టు థర్మోస్టాట్ కాయిల్ ఇవ్వడం జరుగుతుంది. ఇలా పాత తీసుకొని పోతే మనకి సేమ్ యాజ్ టు ఉన్న థర్మోస్టాట్ మనకి సేమ్ మోడల్ ఇస్తారు. ఇప్పుడు ఇది ఒక విర్ఫుల్ కంపెనీకి సంబంధించిన థర్మోస్టాట్. దీనికి సెంటర్ న్యాబ్ రావడం జరిగింది. కొత్త థర్మోస్టాట్ ఇది. కొత్త థర్మోస్టాట్ ఇట్లా రావడం జరుగుతుంది. ఇక్కడ ఒక మనకి ప్లేట్ ఇవ్వడం జరిగింది ఫ్రంట్ సైడ్. ఇట్లా నట్టుని లూజ్ చేసుకొని మనకి ఆ ప్లేట్ అవసరం లేదు ఫ్రెండ్స్. ఇక్కడ ప్లేట్తో అవసరం లేదు. ప్లేట్ అది మౌంటింగ్ సంబంధించిన మోడల్. మనకి ప్లేట్ అవసరం లేదు. ఇట్లా డైరెక్ట్గా మనకు ఆ బాక్స్లో సెట్ చేసుకోవాలి. ఇట్లా మన కొత్త ఇట్లా రావడం జరిగింది. సేమ్ మోడల్, సేమ్ పాతది. ఇది 2 ఒకటే. ఇక్కడ మనం పాత రిమూవ్ చేసిన స్థానంలో ఇది కొత్తది మనం ఇన్సర్ట్ చేసుకోవాలి. ఇట్లా ప్రెస్ చేసి ఒక ఫ్రిడ్జ్కి ఒక మోడల్ ఉంటుంది. ఇది ఎల్జీ సంబంధించిన ఫ్రిడ్జ్. ఇట్లా మనం సేమ్ ఇట్లా సెట్టింగ్ చేసుకొని వాళ్ళం. మొత్తం ఇట్లా స్టిఫ్గా పట్టుకోవడం. ఇది బల్బుకి సంబంధించిన కేబుల్. ఇక్కడ బల్బు ఉండడం జరుగుతుంది. థర్మోస్టాట్ కింద బల్బు ఉండడం జరుగుతుంది. ఇది ఆన్ అండ్ ఆఫ్ కంట్రోల్ న్యాబ్. ఇక్కడ మనకి కొన్నిసార్లు సెట్ అయితే కొన్నిసార్లు సెట్ కావు ఫ్రెండ్స్. ఇక్కడ దీనికి సెట్ కావడం లేదు. మన పాత న్యాబ్ మనం బీచుకోవచ్చు. ఇక్కడ ఆన్ అండ్ ఆఫ్ మ్యాక్సిమం స్పీడ్. ఇది అక్కడ 1 2 3 ఉండే డయోడ్. ఇది వేరే రకంగా వచ్చింది ఫ్రెండ్స్.
లో మ్యాక్సిమం, మినిమమ్, లో అని ఉంటుంది. న్యాప్ కూడా మనకి దానికి సెట్ కావడం లేదు. కొత్తది అది సెట్ కావడం లేదు. మన పాత న్యాప్స్ మనం బీచుకోవచ్చు ఫ్రెండ్స్. ఎటు చూసినా మనకి ఇక్కడ పట్టుకోవడం లేదు కాబట్టి ఇది మనకు అవసరం లేదు. పాతవి మనం వాడుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు సేమ్ యాజ్ పవర్ కేబుల్ దాని కనెక్షన్ ఇంత ఓపెన్ చేయకున్నప్పుడు మనం దానికి ఫోటో తీసుకొని ఏ వైర్కి ఏది అట్లా కనెక్షన్ ఉన్నది తీసుకొని డిస్మేట్ చేసి మళ్ళీ సేమ్ అలాగే మనం కనెక్షన్ చేసుకుంటాం ఫ్రెండ్స్. ఈ రెడ్ వైట్ కేబుల్ థర్మోస్టాట్కి పోతే ఆ 2 వైర్లు మనకి లైట్కి పోవడం జరుగుతుంది. అక్కడ ఒక లైట్ మనకి ఫ్రిడ్జ్ లైట్ ఉంటుంది. ఆ లైట్కి పోవడం రెండు వైర్లు, థర్మోస్టాట్కి 2 వైర్లు ఉంటుంది. మనం ఫస్ట్ ఓపెన్ చేసి ఒక ఫోటో తీసుకుంటే మనకి ఇబ్బంది ఉండదు. ఇట్లా మనం ఇట్లా మన డీప్ ఫ్రిడ్జ్ సంబంధించిన ఫ్రేమ్ ఓపెన్ చేసి సేమ్ యాజ్ మనం ఫ్రెష్ చేసి స్క్రూలో టైట్ చేసుకునే వాళ్ళం. ఫ్రిడ్జ్ ఆన్ కాకపోయినా మనకి థర్మోస్టాట్ పోయినా ఇట్లా మనకి ఫ్రిడ్జ్ ఆన్ కాదు. ఇలా పాతది న్యాప్ అడ్జస్ట్మెంట్ 1, 2, 3 పాతది మనం ఇక్కడ సెట్ చేసుకుని జరిగింది. ఇక్కడ స్క్రూలు బిగించడం జరిగింది. ఇక్కడ ఉన్న థర్మోస్టాట్కి సంబంధించిన ఇది ఒక కేబుల్. ఇది మనం డీప్ ఫ్రిడ్జ్ బాక్స్కి కనెక్ట్ చేయవలను. కనెక్ట్ చేసి ఇట్లా ఇక్కడ అడుగున 2 హోల్ ఉండడం జరుగుతుంది. ఒక హోల్లోంచి ఇట్లా ఎక్కించి ఇంకో హోల్ పెట్టి ఇక్కడ ఏదైనా ప్లాస్టిక్ ట్యాగ్ ఉన్నా మనం ఫుల్ టైట్గా దానికి కాంటాక్ట్ అయ్యే విధంగా మనం చేసుకునే వాళ్ళం. డీప్ ఫ్రిడ్జ్ అడ్జస్ట్మెంట్ న్యాబ్ మనకి 2, 3 పెట్టుకోవచ్చు. ఎక్కువ పెట్టుకుంటే కరెంట్ బిల్లు వచ్చే అవకాశం ఎక్కువ ఉంది ఫ్రెండ్స్. అంతే ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.